అమెరికాను మంచు తుఫాను వణికిస్తుంది. 8 ఈశాన్య రాష్ట్రాల్లో కురుస్తున్న భారీ హిమపాతంతో జనజీవనం స్తంభించింది. అరమీటర్ మందంతో పేరుకుపోయిన మంచుతో లక్షలాది మంది ప్రజలు ఇళ్లకే పరిమితమయ్యారు. మంచు తుఫాను బలమైన ఈదురుగాలులతో తాకిడికి రవాణా వ్యవస్థ స్తంభించింది. దేశవ్యాప్తంగా 11,000కు పైగా విమాన సర్వీసులు రద్దయ్యాయి. రైళ్లు, బస్సుల రాకపోకలు నిలిచిపోయాయి. వింటర్ స్ట్రోమ్తో పలుచోట్ల విద్యుత్ సరఫరాలో అంతరాయం ఏర్పడింది. దీంతో 5 లక్షలకు పైగా ఇళ్లకు కరెంటు సరఫరా నిలిచిపోయింది. ఈ దశాబ్దంలోనే ఇదే భారీ మంచు తుఫాను కావడంతో చాలా రాష్ట్రాలు అప్రమత్తమయ్యాయి. మేరీల్యాండ్, రోడ్ ఐలాండ్, వర్జీనియా, మసాచ్యూసెట్స్, న్యూయార్క్, న్యూజెర్సీ, బోస్టన్, పెన్సిల్వేనియాలో విద్యాసంస్థలు, వ్యాపారాలు మూతపడ్డాయి. మేయర్ మామ్దాని న్యూయార్క్లో ఎమర్జెన్సీ విధించారు. అత్యవసర రవాణా సేవలు తప్ప ఏవీ అందుబాటులో ఉండవని ప్రకటించారు. అవసరమైతే తప్ప ఎవరూ బయటకు రావద్దని అధికారులు హెచ్చరికలు జారీ చేశారు మామ్దాని. రానున్న కొద్ది రోజుల్లో ఈ మంచు తుఫాను ప్రభావం మరింత ఎక్కువ కావచ్చంటున్నారు.